여러분 안녕하세요. 오늘도 여러분들의 건강하고 아름다운 삶을 위해 함께하는 무병장수백 새시대입니다. 혹시 요즘 거울 볼 때마다 나 왜 이렇게 피곤해 보이지? 어제보다 더 늙은 것 같아. 이런 생각 해보신 적 있으신가요? 그래서 준비했습니다. 바로 꿀과 함께 먹으면 진짜 동안이 되는 레시피 3가지. 꿀 하나로 피부 탄력, 주름 개선, 피부 광채까지. 지금부터 레시피 하나하나 소개해 드릴게요. 놓치지 마세요. 1. 꿀 아보카도 꿀 페이스트 피부 탄력 부스터 스프레드. 첫 번째 레시피는 아침 식사에도 간단하게 곁들일 수 있는 바로 아보카도 꿀 페이스트입니다. 재료. 잘 익은 아보카도 1개, 천연 생꿀 1큰술, 레몬즙 약간, 올리브 오일 1작은술. 만드는 방법. 1. 아보카도를 반으로 잘라 씨를 제거한 후 과육을 퍼냅니다. 2. 그릇에 담고 꿀 1스푼, 올리브 오일, 레몬즙을 넣고 으깨며 섞습니다. 3. 완성된 페이스트는 식빵이나 통밀 크래커에 발라 드시면 끝. 왜 동안이 되나요? 아보카도에는 비타민이, 오메가9, 루테인이 풍부해서 피부 세포 재생을 도와주고 건조함을 막아줍니다. 여기에 꿀이 들어가면 보습 항산화 시너지 효과. 특히 꿀 속 폴리페놀은 자외선으로 인한 피부 손상을 줄이는 데 효과적이에요. 꿀TIP. 오후 간식 시간에 차 한 잔과 함께 먹으면 피부 건강뿐 아니라 포만감도 생겨 다이어트 간식으로도 최고. 2. 꿀호두 블루베리 요거트 볼 주름 예방 디저트. 두 번째 레시피는 심플하지만 강력한 동안 간식. 바로 꿀호두 블루베리 요거트 볼입니다. 재료. 플레인 요거트 1컵, 생꿀 1큰술, 블루베리 1줌, 호두 45개. 치아시드 선택사항. 만드는 방법. 1. 요거트 위에 꿀을 먼저 살짝 뿌려주세요. 2. 블루베리와 호두를 고루 올리고 치아시드도 1스푼 뿌리면 완성. 왜 동안이 되나요? 블루베리는 강력한 항산화 식품으로 잘 알려져 있죠. 특히 안토시아닌 성분은 피부 노화 방지, 주름 완화에 탁월해요. 호두는 오메가3 지방산과 비타민 B가 풍부해 피부를 탄탄하고 촉촉하게 만들어줍니다. 여기에 꿀까지 들어가면 피부 속 산화를 막아 투명한 피부를 유지할 수 있어요. 꿀TIP. 아침 공복에 먹으면 장 건강에도 좋아서 피부 트러블이 줄어드는 효과도 누릴 수 있어요. 3. 꿀인 3차 5 꿀생강차 안색 밝히는 항산화 티. 세 번째는 단순하지만 꾸준히 마시면 피부톤이 달라지는 꿀차 레시피입니다. 재료 버전 1 꿀인 3차. 얇게 썬 인삼 34조각. 뜨거운 물 200ml. 생꿀 1큰술. 재료 버전 2 꿀생강차. 생강편 56개. 뜨거운 물 200ml. 꿀 1큰술. 레몬 슬라이스 선택. 만드는 방법. 1. 인삼 또는 생강을 컵에 넣고 뜨거운 물을 붓습니다. 2. 35분 우린 후 꿀을 넣어 섞어 마십니다. 왜 동안이 되나요? 인삼과 생강 모두 혈액순환을 촉진하고 면역력을 강화합니다. 몸속이 따뜻해지면 피부색이 맑아지고 생기가 돌죠. 꿀과 함께 먹으면 자연 항산화제 역할을 하며 피부 노화를 늦추고 피부 속 독소 배출을 도와줍니다. 꿀TIP. 하루 한 잔씩 꾸준히 마시면 일주일 만에 피부 광채가 도는 경험을 할 수 있어요. 보너스 꿀을 섭취할 때 주의할 점. 아무리 꿀이 좋다고 해도 주의해야 할 점들이 있어요. 1. 과다 섭취 금지. 꿀도 당분입니다. 하루 한두 스푼 정도가 적당해요. 2. 1세 미만 아기 금지. 꿀에는 드물지만 보툴리누스균 포자가 있을 수 있으므로 1세 미만 아기에게는 절대 주면 안 돼요. 3. 공복에 과하게 먹는 건 비추천. 위에 자극이 될 수 있으니 공복에는 따뜻한 물에 꿀을 풀어서 마시는 것이 좋아요. 마무리 꿀과 함께 진짜 동안 되세요. 어떠셨나요, 여러분? 오늘 소개해드린 꿀동안 레시피 3가지. 꿀 아보카도 페이스트, 꿀 호두 블루베리 요거트 볼, 꿀차 인삼차 오생강차. 이 3가지 레시피는 쉽게 만들 수 있고 매일 즐기기 좋은 습관이에요. 하루 10분의 투자로 10년 젊어질 수 있다면 해볼 만하겠죠?
여러분도 지금부터 꿀 레시피로 동안 챌린지 직접 만들어 보시고 효과를 느끼신 분들은 댓글로 후기도 남겨주세요. 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정까지 꼭 부탁드려요. 우리는 다음 영상에서 더 건강하고 예뻐지는 이야기로 만나요. 감사합니다.